안녕하세요, 준비입니다. 오늘은 세종 첫마을 7단지에 시스템에어컨 시공권이 있다고 해서 찾아왔는데요. 다 같이 함께 감상해 보시죠. 시공영상 소개 전에 이 현장의 간단한 특이사항을 설명해 드리려고 합니다. 이 현장 같은 경우엔 거실의 설치 자리가 제한적인데요. 이 아파트의 전세입자분께서 아파트와 거실 벽 사이에 석고 한 장을 덧댐으로써 거실의 유일한 설치 자리가 간섭을 받았습니다. 그러다 보니 고객님과 협의 후에 몰딩 일부를 제거하고 제품을 달기로 했습니다. 그리고 안방과 복도 끝방 같은 경우엔 창가 쪽에 소방관이 지나가서 약간 피해서 설치하거나 설치 자리를 바꾸려고 합니다.